สวัสดีครับท่านผู้ชมครับ มื้อนี้ก็พามาเลาะหาบ่อนนาด่างนะครับ ก็มาพบมาพ้อกันอีกนะครับ เช่นเคยนะครับ บ่ได้ลงไปหลายมื้อนะครับ บ่ได้ลงไปเป็น 2-3 อาทิตย์นะครับ มีธุระก็เลยบ่ได้ลงนะครับ ครับ มื้อนี้ก็สิพามาเลาะหานะครับ มาเลาะหาบ่อนนะครับ บ่อนนาด่างนะครับ เป็นบ่อนนานะครับ ที่คนเอาไปทำอาหารได้นะครับ ครับผม ก็ไปตามหากันเลยนะครับ ว่าสิพ้อบ่มื้อนี้นะครับ สิพ้อด่างถืกใจบ่นะครับ ครับผม เดี๋ยวสิพาไปเลาะเบิ่งนะครับ ครับ อันนี้ด่างบ่นะครับ เป็นออกเป็นจุดนะครับ ไปเลาะเบิ่งกันครับ ก็เป็นด่าง ด่างแก่บ่นะครับ ตัวนี้ ด่างไวรัส ครับ กำลังแตกไหลออกหลายนะครับ กำลังแตกหน่อหน่อยนะครับ แต่ว่าก็นะครับ บ่อนนาเฮานี่ก็มีความสวยงามนะครับ กำลังแตกไหลแตกหน่อหน่อยออกหลายอยู่นะครับ ครับ ใบน้อยๆ เพิ่นค่อยไปนะครับ สิพ้อบ่นะครับ มื้อนี้นะครับ พ้อด่างส่ำใดนะครับ แต่ว่าก็มีความสวยงามของเพิ่นนะครับ นะครับ ก็ด่างแน่นะครับ ด่าง แต่ว่าก็สิเป็นด่างนี่นะครับ ครับ เฮาไปเร็วบ่ได้นะครับ ก็สิพลาดนะครับ ตัวนี้ก็ด่างอยู่นะครับ ใบน้อยนะครับ นี่ครับ ไปทางใต้นะครับท่านผู้ชมครับ ด่างออกมาน้อยหนึ่งนะครับ ก็ด่างสวยอยู่นะครับ เบิ่งกันชัดๆ ซะก่อนนะครับ นี่ครับ นี่ ออกด่างครับ ค่อยๆ ไปนะครับ มันยังต้นน้อยอยู่นะครับ ด่างออกมากะครับ นี่นิดนึงนะครับ ส่ำใบเพิ่นนั่นแหละ ใช่ไหม ใบใหญ่มันก็สิด่างหลายนะครับ ตัวนี้มันใบน้อยนะครับ ถือว่าด่างอยู่นะครับ ตัวนี้ อาจจะเป็นด่างอีกลักษณะแบบนี้นะครับ ครับ ค่อยๆ ไปนะครับ ครับ หน่อหนึ่ง น้อยๆ นะครับ ใบน้อยๆ อึ๊บ นี่ครับ ใบน้อยเพิ่นด่างน้อยๆ นี่นะครับ ด่างชัดเจนอยู่นะครับ ว่าด่างอยู่นะครับ ตัวนี้ครับ ถือว่าโอเคอยู่นะครับ ด่างตัวนี้นะครับ มันเป็นใบต้นน้อยนะครับ เป็นไหลน้อย ต้นน้อยขึ้นมานะครับ คลิปนี้ก็จบไปเพียงส่ำนี้ครับ เจอกันใหม่คลิปหน้า สวัสดีครับ